오랜만에 시청해 왔습니다. 많이 보고 싶었고요. 오늘 되게 설레더라고요. 공연 앞두고 있으니까 막상 놀라우니까 설레는 마음이 역시 사랑은 설렐 때 행복한 것 같아요. 항상 설레는 마음을 유지할 수 있는 그런 무언가가 항상 있으면 좋을 것 같다는 생각이 듭니다. 해피라는 곡 중간에 잠깐 담백가게 하나씩 잠깐 들렸죠. 저희 노래 계속 이어갈게요. L.O.V.E.라는 곡입니다. 그냥 러브라고 하는데 L.O.V.E.라는 이름을 지었을 때 노래의 가사가 L.E.S. 뭐 뭐 O.E.S. 제가 계속 뜸 뜸 뜸 가상사 뜸 밖에 없어서 가상사 롤레 L.E. 가상사 아름다운 곡인데요. L.O.V.E.라는 곡입니다. 박수 시간 시작하겠습니다. 박수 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 박수